హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఈరోజు మన ఛానల్లో వచ్చేసి ఒక అన్బాక్సింగ్ వీడియో అనేది అప్లోడ్ చేస్తున్నామండి. ఆల్రెడీ మన ఛానల్లో చాలా వరకు అన్బాక్సింగ్ వీడియోస్ ఇవి ఉంటాయండి. ఎవరైనా ఫస్ట్ టైం చూసినట్లయితే ఒకసారి ప్లేలిస్ట్లో చెక్ చేయండి. ఇక్కడ వచ్చేసి అన్బాక్సింగ్ వచ్చేసి ఈ కాటన్ శారీస్ అనేవి అమ్మ కోసం తీసుకున్నామండి. మేమైతే ఇది షాపింగ్ యాప్లో అట్లా ఏం కాకుండా నార్మల్గా మనకి యూట్యూబ్లోనే ఒక ఛానల్ ఉందండి, ఎస్ఎల్ ట్రెండ్స్ అని చెప్పేసి. ఇదేం ప్రమోషనల్ వీడియో కాదండి. మేము నార్మల్గా మాకు నచ్చి మేము ఆర్డర్ చేసుకున్నాము. ఇట్లా ఎస్ఎల్ ట్రెండ్స్ అనేసి శ్రీ లోకేశ్వరి ట్రెండ్స్ అండి. అట్లా ఆ ఛానల్లో, ఆ యూట్యూబ్ ఛానల్లో మేము ఆర్డర్ చేసామండి. అది మేము ఆర్డర్ చేసిన తర్వాత అంటే మనకి ఛానల్లో వీడియోలో మనకు నచ్చిన శారీస్ అనేవి వాట్సాప్కి మనం మెసేజ్ పెడితే వాళ్ళు రెస్పాండ్ అవుతారండి. ఆ వాట్సాప్లో మనకి నచ్చిన ఇమేజెస్, శారీస్ కానీ ఇవి మనం సెలెక్ట్ చేసుకొని ఆర్డర్ చేసుకోవచ్చు. ఇదిగోటండి, మాకు పార్సిల్ అయితే మేము ఆర్డర్ చేసిన 1 వీక్ తర్వాత వచ్చిందండి మా ఊరికైతే. ఇవి మేము శారీస్ అనేవి 3 తీసుకున్నామండి. ఈ కాస్ట్ అనేది నేను శారీస్ ఎంత పడ్డాయి అనేది వీడియో ఎండింగ్లో చెప్తానండి. లాస్ట్ వరకు చూడండి, చాలా బాగున్నాయండి. అండ్ క్వాలిటీ కూడా చాలా బాగుందండి ఈ శారీస్తో. పేమెంట్ కూడాను మనం ముందునే ఆన్లైన్ పేమెంటే చేయాలండి. ఆన్లైన్ పేమెంట్ చేసినాకనే మనకి వాళ్ళు ఈ ఐటమ్ అనేది సెండ్ చేస్తారు. ఇదిగోటండి, ఇట్లా 3 శారీస్ అనేవి మేము ఆర్డర్ చేసాము. ఇట్లా కాటన్ శారీస్ అండి, కొంచెం ఇట్లా జరీ వచ్చినట్టు ఉంటుంది. ఇదిగోటండి, ఫస్ట్ వన్ వచ్చేసి స్కై బ్లూ కలర్ శారీ అండి. మనకి ఇట్లా కిందన బార్డర్ లాగా జరీతో ఉందండి. శారీకి మధ్య మధ్యలో కూడా మనకి ఇట్లా జరీ వచ్చినట్టు ఉందండి. మనకి కాటన్ శారీసే కానీ అసలు చూడ్డానికి కూడా లుకింగ్ వైజ్ కూడా చాలా బాగున్నాయండి. కలెక్షన్ అయితే మాత్రం మన ఛానల్లో వచ్చేసి, మన ఛానల్ ఎవరైనా ఫస్ట్ టైం చూస్తున్నట్లయితే మన ఛానల్లో వచ్చేసి డివోషనల్ వ్లాగ్స్, కుకింగ్ వీడియోస్, గార్డెన్ వీడియోస్, అన్బాక్సింగ్ వీడియోస్ ఉంటాయండి. ఎవరైనా ఫస్ట్ టైం చూసినట్లయితే మాత్రం ఒకసారి ప్లేలిస్ట్లో వెళ్ళి చెక్ చేయండి. ఎందుకంటే మీరు ఏ కేటగిరీ చూడాలనుకున్నా మన ఛానల్లో ఉంటుందండి. ఇదిగోటండి, ఇది బ్లౌజ్ పీస్ ఇలా వస్తుందండి. మనకి బ్లౌజ్ పీస్ కూడాను శారీ విత్ బ్లౌజ్ పీస్ అనేది వస్తుందండి. మనకి శారీ మొత్తం అయితే ఫుల్ ఇలా వస్తుందండి. ఇక్కడ వచ్చేసి పళ్ళు వచ్చేసి ఇలా వస్తుందండి. ఇది వచ్చేసి బ్లౌజ్ పీస్ అండి మొత్తానికైతే. ఇది నెక్స్ట్ వన్ వచ్చేసి సెకండ్ వన్ అండి. ఇదిగోటండి, ఈ శారీ కూడాను మనకి జరీలాగా వస్తుందండి కింద బార్డరు. అండ్ మనకి శారీ మధ్యలో కూడాను అట్లా జరీలా వస్తుందండి. టోటల్గా అయితే శారీ ఫుల్గా ఇలా వస్తుందండి. దీనికి కూడా మనకి విత్ బ్లౌజేనండి ఈ శారీ కూడాను. పళ్ళు వచ్చేసి ఇలా వస్తుందండి మనకి. ఈ శారీకి వచ్చేసి బ్లౌజ్ పీస్ అనేది ఇలా వచ్చిందండి మనకి. ఇవి క్వాలిటీ పరంగా కూడా చాలా బాగున్నాయండి ఈ శారీస్ అయితే మాత్రం. విత్ బ్లౌజ్ పీస్ శారీ అనేది మనకి రీజనబుల్ ప్రైస్లోనే వచ్చిందండి. వీడియో ఎండింగ్ వరకు చూడండి, ప్రైస్ అనేది చెప్తాను. మనకి ఇది సెకండ్ వన్ అండి. ఈ శారీ వచ్చేసి ఇదిగోటండి, ఇట్లా బార్డర్ అనేది ఇట్లా మనకి జరీతో చాలా మంచిగా వచ్చిందండి. కాటన్ శారీ అయినా కూడా మనకి రిచ్ లుక్తోనే మంచిగా వస్తుందండి. ఇది వచ్చేసి థర్డ్ వన్ అండి. ఈ శారీ వచ్చేసి ముందు చూపించిన 2 శారీస్ కన్నా కొంచెం అమౌంట్ అనేది డిఫరెన్స్ ఉందండి, ప్రైస్ అనేది. ఎందుకంటే ఈ శారీ అయితే మనకి జరీ అట్లా ఏం లేదు, మొత్తం ప్లెయిన్ కాటన్ శారీ అండి, ఇట్లా ప్రింటెడ్ వర్క్. బ్లౌజ్ పీస్ అయితే ఇలా వచ్చిందండి మనకి ఫ్లవర్ డిజైన్తో. అండ్ మాకు షిప్పింగ్ ఛార్జెస్ 100 రూపీస్ అయిందండి మా ఊరికి. మనకి స్కై బ్లూ కలరు, ఇట్లా ఆరెంజ్ కలర్ శారీస్ వచ్చేసి 2 శారీస్ అనేది ఈచ్ వన్ 350 అయిందండి.
పింక్ కలర్ శారీ వచ్చేసి 320 పడిందండి. అంటే మనకి రీజనబుల్ ప్రైస్లోనే మనకి శారీస్ అనేవి మంచిగా వచ్చాయండి. ప్లస్ షిప్పింగ్ ఛార్జెస్ అనేవి వచ్చాయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. నా వీడియోస్ కనుక నచ్చినట్లయితే నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్. ప్లీజ్ క్లిక్ ద బెల్ ఐకాన్ ఫర్ గెట్ నోటిఫికేషన్ ఫ్రమ్ మై ఛానల్. ప్లీజ్ లైక్ అండ్ షేర్ అండ్ కామెంట్ టు మై ఛానల్. Please like this video. Thank you.